ห้อง ผู้ใหญ่เพิ่นบ่ให้เจ้าเฮ็ดเวียกแล้วบ่ เพิ่นให้พักผ่อนก่อนแล้วจั่งเฮ็ดนะ ให้พักก่อน โดย แต่เจ้ายังสิเฮ็ด กลับมาเฮ็ดอีก เฮ็ดคือเก่า มื้อนั้นน่ะเป็นเมื่อยบ่ ตูไปใส่ยา โดย เมื่อย มื้อตอนจะทุบมันห้องน้ำหั่นล่ะวะ โดย เออ สงสัยเมื่อยทุบตัวนั้นบ่จัก โดย เอา พี่น้องเอ้ยเนาะ โถ่ เบิ่งบรรยากาศ โพดโพว่าแดดฮ้อนกะด้อกะเดี้ย พี่น้องเอ้ย นี่คือว่าน้องดาว พี่น้องเนาะ บ่ได้เข้ามาหลายมื้อ พี่น้องเอ้ย มามื้อนั้นเพิ่นก็บ่อยู่ พี่น้องเนาะ ว่าช่วงนี้ก็มีแต่บุญแต่งานนี่ กับทางสามพุทธเพิ่นก็บ่ได้ค่อยมาเฮ็ดเวียกเฮือนน้องดาวปานใดมื้อนี้พี่น้องเนาะ ก็บ่ค่อยมีคลิปน้องดาวพี่น้องเนาะ ไปอัปเดตพี่น้องเบิ่งพี่น้องเอ้ย เอฟซีก็บอกว่าให้ถ่ายน้องดาวให้เบิ่งแหน่ น้องดาวแหน่ว่าเนาะ น้องพัดชัยก็บ่ฮู้ว่าแนวสิถ่ายให้เบิ่งพี่น้องเนาะ เพราะว่าเพิ่นบ่ได้เฮ็ดเวียกหั้นนะพี่น้องเนาะ เอา พี่น้องก่อนอื่นเบิดกราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้องเอฟซีเบิดสุผู้สุคนพี่น้องเนาะ พบพ้อกับช่องยูทูบน้องพัดชัยแชนแนลอีกคือเก่าพี่น้องเนาะ เพิ่นเทแล้วเรียบร้อยแล้ว อันนี้บัดนี้เนาะ เออ เพิ่นเทมื้อใดเด้ อันนี้พี่น้องเด้ งามแล้วบัดนี้เนาะ คักปานหยังพี่น้องเนาะ ฝนตกก็น้ำไหลพุ้นเลยบัดนี้พี่น้องเนาะ บ่เปื้อนแล้วบัดนี้ เฮ็ดหยังเด้นะ สบายดีเด้อ ยังบ่ได้กินส้ม กินส้มมะม่วง ป๊าดโธ่ เต็มกระโต กินเบิดบ่อันนี้ เออ อ๋อ มะม่วงกับหมากหยัง หมากละมุด เออ ละมุด เบิ่งพี่น้องเนาะ ตั้งกล้องก่อน กินนี่ไปเอาหยังอยู่เฮือนน้องจ้อยกิน โอ้ ไปเอาข้าวใหม่มาใส่แกง เออ ฮ้อน ฮ้อน ส้มมะม่วงน้องดาวก่อนเนาะ มกส บ่ โดย ใจหมู่ไปใส่เลย อิ่ม เออ คือเราเห็นกล้องเลยย่านใช่เนาะ มันอิ่มกินไปโดนละ เพิ่นเทแต่มื้อใดน้องดาวอันนี้ คืนเนี่ย เออ เทกลางคืนเลยบ่ โดย สามพุทธก็บ่ซอยหั่นล่ะวะ แม่นครับ หลานเพิ่นผู้หนึ่ง เอาหลานมาซอยพร้อม โดย เพิ่นเทจักโมงเพิ่นแล้วจ้ะ เทแต่จักโมง ประมาณ 4 โมงครับ 8 โมงแล้ว เออ เฮ็ดช่วงแลงๆ โดย ม่วงกระสอบพี่น้องเนาะ ฝาดบ่ คันบ่ลอกฝาดนี่ โดย แล้วแต่ผู้มัก บ่ ย่านคือเพิ่นหมอจ้อยมื้อนั้นกินหวานซื่นพาด คันบ่ลอกกะ เราบ่ได้มาแล้วบ่ ปานนี้แล้วแล้วนี่เนาะ โดย ยังเสาเวียกเราตอนนี้ ตั้งเสาให้หนึ่ง ตั้งเสาแล้วก็เทออกไปนิดนึงบ่ โดย ตั้งเสาแล้วก็เทพื้น อันนี้พี่น้อง กินส้ม กินส้ม บรรยากาศฮ้อน ผู้ใหญ่เพิ่นบ่ให้เจ้าเฮ็ดเวียกแล้วบ่ เพิ่นให้พักผ่อนก่อนแล้วจั่งเฮ็ดนะ ให้พักก่อน โดย แต่เจ้ายังสิเฮ็ด กลับมาเฮ็ดอีก เฮ็ดคือเก่า มื้อนั้นน่ะเป็นเมื่อยบ่ โตไปใส่ยา โดย เมื่อย มื้อโตอันจะทุบมันห้องน้ำหั่นล่ะวะ โดย เออ สงสัยเมื่อยทุบตัวนั้นบ่จัก โดย ยาแนวสั่งหายาแล้วเบิดแล้วบ่ ยัง ยาแนวยังบ่แล้ว โดย ส้ม คันบ่ลอกผัดพาด บ่มักพาด บางคนก็มักเด้อ บางคนว่าบ่เจ็บท้อง จับยาอยู่ใช้ง่วง อยู่นี่ ไปทาง ไปขอนำเพิ่น เต็มกระโสกเนาะ เดี๋ยวเวียงบอกว่ากินบ่ ไปเจาะตีนรถบ่วะกี้นี่ เปลี่ยนยางรถ เปลี่ยนยางรถ โดย ยาง เจาะเพิ่นบ่จอดแล้วเดี๋ยวนี้เนาะ บ่จอด เมื่อกี้แหละจอดตีนรถ 3,000 2,000 พี่น้องเอ้ย เดี๋ยวนี้นี่ 20,000 เพิ่นก็บ่จอดเดี๋ยวนี้เนาะ จอดกันน้อยนัก เพิ่นอยากจอด เพิ่นอยากเปลี่ยน แม่น ว่าส่วนหลายนี่ ถ้า เพิ่นจะ จอด เปลี่ยนโลดเนาะ ถ้าจอดก็ 15,000 เออ ถ้าเพิ่นจอด แต่ว่าส่วนหลาย ส่วนน้อยสิมีเนาะเดี๋ยวนี้ โดย ส่วนหลายเดี๋ยวเพิ่นมีแต่จะเปลี่ยนให้ใหม่เลยนะพี่น้อง เพิ่นขี้คร้าน ว่าง่ายกัน ขี้คร้านแล้วจอดนะ ตะกี้หา โอ้ย หัวลายส่ำใดก็จอดเอา สองสามบ่อนก็ เดี๋ยวนี้ดำบ่อนก็บ่จอด อิ่ม อิ่มแล้ว เจ็บแข้ว เดี๋ยวค่ำ บางคนก็คำหนึ่งบ่ได้ บางคนนี่เนาะ โดย กินข้าวกับหยังมื้อนี้ ลวกหมี่ครับ ลวกหมี่กิน โดย ฟังเบิ่งพี่น้องผู้ซอยก็จักเพิ่นสิมาหรือบ่มื้อนี้เนาะ ย่านบ่ได้มา เพิ่นคาเวียก เออ เพิ่นบอกแล้วบ่ โดย เพิ่นว่าหมด เพิ่นว่าคืนเขาบ่ได้มา มันคาเวียกใส่เฮือนพ่อสุนทรนี่ โดย โอ้ เพิ่นไปซอยเวียกทางนั้นเนาะ เพิ่นเป็นเขยบ่ คือเป็นหยัง ก็บ่ฮู้ นั่นเป็นเขยคือทางแก้วนะเนาะ ญาติพี่น้องกัน อีกคำหนึ่ง ใส่น้ำตาลอยู่บ่แจ่ว ใส่อยู่ คำสุดท้าย เอาละ หาเจ็บท้อง ป้าปูนเกือบเบิดเนาะ เพิ่นสั่งมาเท่าไหร่ก่อนมื้อน่ะ 50 บ่ โดย 50 50 สอบเกือบเบิดพี่น้อง รถปูนห้าสอบนะ ปูนแดง ปูนแดงห้าสอบ ยังเหลือห้าสอบ เพิ่นสั่ง 40 บ่ ปูนแดงคือเท่าไหร่ก่อน 40 เนาะ ปูนเขียว 10 บ่ ตามที่จื่อนะพี่น้อง เพราะว่าใส่แต่ปูนแดงเทละห้าสอบ เบิด 35 โดย ยังเหลือทางข้างอีกเด้บัดนี้ บ่พอ บ่พอนี่ บ่พออีก เทออกไปนี่เนาะ โดย ก่อนสิตั้งเสาอีก ล้างมือก่อนพี่น้อง ฮอดพี่น้องนี่ ยังเหลือเต็มกระโตะคือเก่า หากินยากได้แถวเฮือนซุข่อย เพิ่นบ่มี บักถิ่มเบิดเลย แถวหลังเฮือนนี่ซั่นกะ แถวนี้พอได้กิน ใครอยากก็ไปขอนำเพิ่น มันมีหลายอยู่เด้ เออ อยู่พุ้นมีแต่ซื้อเอา ไอ้ดอกแถวนี้มันหลายเนาะ มีหลาย เงียบไปหน่อย คันเพิ่นบ่เฮ็ดเวียกเฮ็ดงานแล้วก็สิเงียบๆ แบบนี้แหละเนาะ โดย เออ เหล็กก็เบิดแล้วบ่ เหล็กเท ยังอยู่ ยังน้อยหนึ่ง โดย สีภายนอกเพิ่นทาเบิดแล้วบ่ ยัง สีภายนอกก็ยัง สีภายนอกก็ยัง ภายในก็ยัง ยัง เพราะว่าเพิ่นยังเก็บเด้เนาะ ยังบ่ได้เก็บแล้วเบิดพี่น้องเอ้ย เอาไปเก็บสีตัวมันย่อยนำ สีตัวนี้ก็คะแนนว่าคนถืกนี่ออกคือกันเด้นี่เนาะ โดย คันฝนถืกนี่ อันนี้ฝนบ่ถืกมัน เออ มันคานบังซื่อ มาน้องหล่ากินส้ม กินส้มเลย มาส่วน โอ้ย แกเอานั่นเอิ้นกินส้ม นี่ก็อยู่เหมาะๆ แมะๆ ไปแล้วพี่น้องเนาะ นั่งหลิ้นนอนหลิ้น มันยามแลงเลย อ่ะ พี่น้อง เดี๋ยวเบิ่ง รอเบิ่งเฮือนน้องดาวก่อนจักหน่อยหนึ่ง เออ เข้าทางในกัน อันนี้เพิ่นก็ยังทันได้ย้ายแล้วซ้ำเพียงเนาะ ย้ายแต่แถวนี้ เออ แต่ว่าแถวนี้นี่ยังเนาะนี่ นำกัน เพิ่นสิแกะแต่ตัวเดียวหั่นพี่น้องเนาะ ของห้องครัวเพิ่น นี่สิปะไว้แบบนี้เลยพี่น้องเนาะ เพราะว่ามันบ่มีตู้บ่มีหยังเด้พี่น้องเนาะ คันว่ามีตู้แบบคือของน้องจ้อยก็คือสิคักพี่น้องนี่ นะเนาะ ฮอดกันเนาะ เอ้า เบิ่ง เลาะเบิ่งแถวนี่ไป มาอยู่ทางข้างนี่ก็เย็นนี่เนาะ เป็ดเสียงเพิ่นกันเนาะ แล้วพี่น้องเพิ่นเท ออกเบิด สีประตูไว้แล้วพี่น้อง เสียดายแต่สีประตูออกหมดเลยพี่น้องเอ้ย ให้ทาใหม่เนาะ ทานี่ก็บ่ได้แม่นง่ายเด้พี่น้องเนาะ ใช้เวลาอีกมื้อ ง่ายอีก เสียดายสีอีกพี่น้องเนาะ สีบ่ทนดอย บ่ทนฝน อันนี้ ทนแต่แดด ฝนถืกบาดเดียวไปเลย ฝนหากะตกหำบาดเดียวนะพี่น้องเนาะ อันใดหนึ่งครับ เพิ่นก็ยังบ่ทันได้ยายาแนวซ้ำ เอาพี่น้องเนาะ ถือว่าสำเร็จเรียบร้อย เทกันเปื้อนขึ้นมาทางนี้พี่น้องเอ้ย เอาพี่น้องเนาะ คลิปนี้ก็คือสิประมาณนี้แหละพี่น้องเนาะ น้องบัดไซก็ขอจบไว้เพียงเท่านี้พี่น้องเนาะ มาอัปเดตทางเฮือนทางซานของน้องดาว พี่น้องเบิ่งชมนำกันพี่น้องเนาะ เพราะว่าช่างโฟดเพิ่นก็เทตั้งแต่เมื่อวานนี้ตอนแลงพี่น้องเนาะ เฮาก็บ่ได้ถ่ายให้เพิ่นเบิ่ง ให้เอฟซีเบิ่ง เพราะว่าเพิ่นก็ เพิ่นเทตอนดึกเลยวานนี้เนาะ เฮาก็เมือแล้วพี่น้องวานนี้ มีแต่ว่าบัดเพิ่นมาเฮ็ด เกาะกระเทิบออกไปพู้นแหละพี่น้อง จั่งสิถ่ายพี่น้องเบิ่ง เพิ่นมาเฮ็ดหยังต่อไปพี่น้อง เฮือนน้องดาว เดี๋ยวถ้าเบิ่งถ้าชมนำกันเด้อพี่น้องเด้อเนาะ จั่งใดก็ฮักแพงเบิดทุกผู้คนพี่น้องเอฟซีเนาะ ผู้หลักผู้ใหญ่ใจบุญท่านใดอยากช่วยเหลือทางน้องดาว ทางน้องบัดไซเนาะ ช่วยค่าน้ำมันมันเนาะ ยินดีเนาะ ช่วงนี้ก็ช็อตๆ แน่พี่น้องเอ้ย ทางมื้อก็สิบ่ได้ขึ้นมาเด้อพี่น้องเอ้ยเนาะ เพราะว่าถ้าเงินเดือนออกพี่น้องเอ้ย บ่มีเงินสิใส่น้ำมัน น้องบัดไซก็เว้าตามความจริงโลดพี่น้องเนาะ ว่าสิขอยืมเงินนำแม่อยู่พี่น้องเอ้ย กำลังจอยจักเพิ่นเฮ็ดหยังกินพี่น้องเนาะ เกือบบ่รอดพี่น้อง ย่างมาแต่เฮือนน้องดาวสิก็ยังเมื่อยแท้เมื่อยว่า สาธุ สิแกงบ่นี่น้องจอย ต้ม ต้มปลา โอ้ เฮ็ดกินก็เป็นได้นี่เนาะ เป็นผักใส่หม้อเรียบร้อย ต้มปลาให้อ้ายกินแล้วแบบนี้ อ้ายถ้วย อ้ายหล่าเพิ่นเฮ็ดเวียก เงินน้องหล่าพี่น้องเนาะ เฮ็ดเป็นอยู่เจ้าก็เนาะ เป็นอยู่ น่ะ ปลาหยังอันนี้น้องจอย ปลาข่อบ่ ปลานิล ปลานิล เออ ไผซื้อมาให้ ปลานิลแต่มื้อนั้นพุ้นเลย เหลือ เหลือ เออ มันเหลือเนาะ โดย เหลือแล้วมาต้มบัดนี้ เหลือมาต้ม น่ะ ไปดูเฮ็ดกินกันสบาย ใช้เพิ่นขายอยู่ใดนี่ เป็นไข่ เด้อเพิ่นล็อก เออ ล็อกนี่เนาะ นี่ใช่ว่าตัวเออ น้ำกินเด้นี่พี่น้องเอ้ย น้ำเฮ็ดกิน น้ำกินเนาะ คือว่าอยากกินก็ได้ ฮะ เออ ว่าน้ำเฮ็ดกินว่าเนาะ คือว่าอยากกินก็ได้เนาะ กินก็ได้ โอ้ เอาว่า พอแล้ว เออ ใส่ให้มันท่วมหน่อยหนึ่งครับผม ไปถอกถิ่มให้ยังนะ โอ้ย ถอกให้คืนแล้วเนาะเบิดกะ ไป เคลียร์ก่อนมัน เออ เอาออกซะก่อนหนึ่งอะ มันหลายโพด ใส่หลายๆ มันเปลืองถ่าน บัดยามมันบ่มีก็บ่มีได้ เอาส้มมาใส่ก่อน เออ ส้ม เอาส้ม ส้ม ส้มมันมดแดงบ่ บ่ ส้มมดแดงกับ เอาส้มโมงบ่ ฮะ ส้มมันนั่น ส้มโมง ส้มโมงเอง ส้มโมง ก็แต่เขาดูจังสิบอก เฮ้ย ยาวโลด ยาวโลด ทานพดผู้เดียว มึงมีผ้าหม้อบ่ มี อัดไว้นี่ ให้มันพดไว้จังหน่อย อันเพิ่นหิวข้าวเพิ่นฮ้ายเด้ฮะ เออ ผ้าหม้อนี่เหรอ เอ๊ะ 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 ผ้าหม้อบ่แยกไว้ต่างหาก หม้อแห้งแต่กระโปง เช้านี้เขาเห็นอยู่ เห็นอยู่ ที่นี่บ่ ก่อนเห็นที่นี่บ่ เห็นจะได้จับอยู่ได้เช้านี้ บ่แยกไว้ กินน้ำเย็นน้องจ้อยก่อนพี่น้องเนาะ โอ้ย บ่ไหวเด้พี่น้องเอ้ย นี่ บ่เห็นซ้ำ โอ้ย เอาพี่น้อง เอาเลย เร็วๆ ไม้คันชันคือเป็นอันนี้ อ่ะ โอเคเด้อพี่น้องเด้อ ก็คือสิประมาณนี้แหละพี่น้องเนาะ ขอลาพ่อแม่พี่น้องไปก่อน ผิดพลาดประการใดก็ต้องขอโทษขออภัยหลายพี่น้องเนาะ บ๊ายบายพี่น้องเอ้ย ฮักแพง FC เบิดซุคู่ซุคน อยู่ดีมีแฮงเด้อ ร่ำรวยร่ำรวยเบิดซุคู่ซุคนพี่น้องเนาะ ตอนนี้ขอกล่าวคำว่าสบายดี สบายดี